దేవునికి మహిమ కలుగునుగాక. ఆశ్చర్యకరమైనటువంటి యేసుక్రీస్తు ప్రశస్త నామమున మీ అందరికీ నా ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలియజేస్తుంటున్నా. ఈ యొక్క విశ్రాంతి దినాన దేవుని యొక్క సన్నిధిలో దేవుని యొక్క వాక్యాన్ని ధ్యానం చేసుకోవడానికి దేవుడు కృప చూపెట్టునుగాక. పరిశుద్ధాత్మ దేవుడు సహాయం చేయనుగాక. ఈ దినాన యవనస్తులను గూర్చినటువంటి దేవుని యొక్క వాక్యాన్ని ధ్యానం చేసుకోవడానికి దేవుడు సహాయం చేయనుగాక. ఎందుకంటే దేవుని యొక్క సన్నిధిలో ఉన్నటువంటి మనమందరము కూడా మనకు దేవుడు ఇచ్చినటువంటి బిడ్డలు, యవన ప్రాయంలో ఉన్నటువంటి బిడ్డలు ఉన్నారు. యవన కాలంలో ఉన్నటువంటి బిడ్డలు ఎలాగుండాలి, వారు యవనంలోనికి రాక మునుపు ఎటువంటి జీవితాన్ని జీవించి ఉండాలి, అది తల్లిదండ్రుల యొక్క బాధ్యత ఏమై ఉంటున్నది అనేటువంటి విషయాలు మనం ఎన్నో పర్యాయాలు అనేక మంది దైవజనుల ద్వారా మనం విని ఉండొచ్చు. అయితే నా ప్రియమైనటువంటి వాళ్ళరా, దేవుని యొక్క వాక్యం ఈ రీతిగా సెలవిస్తోంది. పరిశుద్ధ గ్రంథము నుండి కొన్ని మాటలు మనం చదువుకున్నట్లయితే, ఒక యవన ప్రాయంలోనికి వచ్చినటువంటి ఒక యవనస్తుడు ఎటువంటి జీవితాన్ని జీవిస్తూ ఉన్నాడు, ఆ జీవించేటువంటి విధానమును బట్టి ఆ యొక్క వ్యక్తి ఏ రీతిగా తన జీవితాన్ని వృధా చేసుకుంటూ ఉన్నాడు అనేటువంటి విషయాలు అన్నీ కూడా చక్కగా పరిశుద్ధ గ్రంథంలో స్పష్టంగా వ్రాయబడుతూ ఉన్నాయి. అయితే దేవుని యొక్క వాక్యములో యవనస్తులు కూర్చున్నటువంటి మాటలు ప్రసంగి భక్తులు రాసినటువంటి ప్రసంగి 11వ అధ్యాయము చివరి 9-10 వచనాలు, అలాగే 12వ అధ్యాయము ఆ ప్రారంభ వచనం నుండి కూడా మనం చదువుకుంటూ వస్తే, నిజంగా ఈ రోజున క్రైస్తవ కుటుంబాలలో కానీ లేక దేవునిని ఎరగనటువంటి ప్రజల కుటుంబాలలో కానీ యవన ప్రాయములో ఉన్నటువంటి వారు ఎలా ఉంటున్నారు అనేటువంటి విషయాల గురించి చక్కగా అందులో వ్రాయబడుతున్నాయి. ఇక్కడ చూసినట్లయితే ప్రసంగి 11వ అధ్యాయం 9వ వచనంలో వ్రాయబడిన మాట ఏమిటంటే, యవనుడా నీ యవనమందు సంతోషపడము, నీ యవన కాలమందు నీ హృదయము సంతుష్టిగా ఉండనిమ్ము, నీ కోరిక చొప్పునను నీ దృష్టి యొక్క ఇష్టము చొప్పునను ప్రవర్తింపము. అయితే వీటన్నిటిని బట్టి దేవుడు నిన్ను తీర్పులోనికి తీర్చునని జ్ఞాపకం ఉంచుకునము అనేటువంటి మాటలు ఇక్కడ మనము చూస్తూ ఉన్నాం. చాలామంది యవన కాలంలో ఉన్నటువంటి యవనస్తులు ఆ పైన ఉన్నటువంటి వాక్యాన్ని, ఆ మొదటి భాగాన్ని మాత్రం చదివి వారికి ఇష్టం వచ్చినటువంటి జీవితాన్ని వారు జీవిస్తూ ఉంటారు. ఏమైనా సంతోషించాలని, యవన కాలం మందు నీ హృదయం మందు సంతుష్టిగా ఉండనిమ్మని చెప్పారు బైబిల్. ఆ తర్వాత నీ కోరిక చొప్పున నీ దృష్టి యొక్క ఇష్టము చొప్పున ప్రవర్తించు, అక్కడి దాకా చదివి దాన్ని బట్టి అనుసరించి నడుస్తూ ఉంటారు. అయితే దాని తర్వాత ఉన్నటువంటి ఆ మాట ఏమిటి అంటే, అది ఒక హెచ్చరిక. అయితే వీటన్నిటిని బట్టి కూడా దేవుడు నిన్ను తీర్పులోనికి తెచ్చునని జ్ఞాపకం ఉంచుకునము అని యవనస్తునితో చక్కగానేటువంటి హెచ్చరిక అక్కడ మనకు కనిపిస్తూ ఉంది. నా ప్రియమైనటువంటి వాళ్ళరా, 10వ వచనాన్ని మనం చదువుకున్నట్లయితే, లేత వయస్సును నడిప్రాయమును గతించిపోవునని కనుక నీ హృదయములో నుండి వ్యాకులమును తొలగించుకునము, నీ దేహమును చెరుపు దానిని తొలగించుకునము అనేటువంటి మాటలు మనకు కనిపిస్తూ ఉన్నాయి. చూడండి, యవన కాలంలో ఉన్నటువంటి యవనస్తుడు తన యొక్క ఇష్టము చొప్పున తన దృష్టికి నచ్చినటువంటి విధంగా ప్రవర్తిస్తే, లేకపోతే తన యవన కాలం మందు తన హృదయము సంతుష్టిగా పెట్టుకొని తనకు వచ్చినటువంటి కోరికలన్నిటినీ కూడా తీర్చుకుంటూ ఉండేటువంటి ఆ జీవితాన్ని కనుక జీవిస్తూ ఉంటే, అక్కడ 10వ వచనంలో వ్రాయబడిన మాట ఏమిటంటే, లేత వయస్సు నడిప్రాయము రెండు కూడా ఏమైపోతాయంటే అవి గతించిపోయేటువంటివే. ఎందుకంటే ఒక పుట్టినది మొదలుకొని తిరిగి చనిపోయేంత వరకు కూడా బాల్యము, యవన కాలము, వృద్ధాప్యము అనేటువంటివి 3 నడిప్రాయము ఇలా ఉన్నాయి. ఈ అన్ని కాలాల్లో కూడా ఒకదాని తర్వాత ఒకటి అవి జరిగిపోతూ ఉంటాయి. అందుకే ఇక్కడ దేవుని యొక్క వాక్యంలో ఏం రాయబడిందంటే, లేత వయస్సు నడిప్రాయము గతించిపోతాయి కనుక నీ హృదయంలో నుండి వ్యాకులమును తొలగించుకునము. అలాగే నీ యవన ప్రాయములో నీవు చేసేటువంటి క్రియలు, లేకపోతే నీ యొక్క ప్రవర్తనను బట్టి నీ దేహమును అవి ఏం చేస్తాయంటే చెరిపివేస్తాయి. కాబట్టి ఆ యొక్క వ్యాకులతను కలిగించేటువంటి వాటిని తొలగించుకోవాలి.
ఆ తర్వాత నీ దేహమును చెరుపు దానిని తొలగించుకునము అని ప్రసంగి భక్తులు రాస్తున్నటువంటి మాటలు. దేహమును చెరిపేటువంటివి ఏమిటి అని మనం ఆలోచన చేస్తే, తన యవ్వన కాలములో తను సంతోషించడానికి, ఆ తర్వాత తన యవ్వనమందు తన యొక్క హృదయము సంతుష్టిగా ఉండటాని కోసము, తన కోరికలు చొప్పున తనకిష్టం వచ్చినటువంటి ప్రవర్తన ప్రవర్తించేటువంటి దానిని బట్టి తన శరీరమునంతటినీ కూడా ఏం చేసుకుంటాడంటే, పూర్తిగా శరీర కార్యములు ఏవైతే ఉన్నాయో ఆ కార్యములన్నిటినీ కూడా ఆ యొక్క వ్యక్తిలో పూర్తిగా ఇమిడిపోతూ ఉంటాయి. శరీర కార్యములు ఎప్పుడైతే ఆ వ్యక్తి జీవితంలోనికి రాగలుగుతాయో అప్పుడు తన యొక్క శరీరమును అవి ఏం చేస్తాయి, తన దేహాన్ని అంటే చెరిపివేయగలుగుతాయి. ఆ రీతిగా ఆ దేహము చెడిపోయేటువంటి అవకాశాలు ఉన్నాయి. అంతేకాకుండా తనకు ఏమొస్తుందంటే, తన హృదయములో నుండి వ్యాకులమును తొలగించుకునము అని చెప్తున్నాడు. తన హృదయంలో ఏదో ఒక తెలియనటువంటి ఆందోళన, ఒక తెలియనటువంటి ఒక జీవితం, ప్రత్యేకమైనటువంటి జీవితంలోనికి వెళ్ళిపోతూ ఉంటాడు. ఆ వ్యాకులతో వెళ్ళిపోవాలి. తన దేహమును చెరిపివేసేటువంటి శరీర కార్యములు కూడా ఆ వ్యక్తిని విడిచిపెట్టి వెళ్ళిపోవాలని దేవుని వాక్యం సెలవిస్తారు. ఎందుకు అని అంటే, దేవుని వాక్యం ఈ రీతిగా సెలవిస్తారు, మీ దేహము దేవునికి ఆలయమై ఉన్నదని మీరు ఎరుగరా అని దేవుని యొక్క మాటల్లో మనం చూస్తున్నప్పుడు, ఆ మాటలో ఉన్నటువంటి అర్థం ఏమిటంటే, మనమందరం కూడా దేవుని సొత్తు అయి ఉన్నాం. ఎలాగా అంటే, తన స్వర్గం ఇచ్చి మనలందరినీ కూడా కొన్నాడు. తన స్వర్గం ఇచ్చి సంపాదించినటువంటి సంఘముగా మనము జీవించేటప్పుడు, నీవు యవన ప్రాయంలోనికి వచ్చిన తర్వాత క్రీస్తు ప్రభుల వారి యొక్క రక్తము ద్వారా కడగబడి కొనబడినటువంటి నీవు ఎలా ఉండాలి అంటే, యేసుక్రీస్తు ప్రభుల వారి యొక్క సొత్తులాగానే నీవు ఉండాలి. కానీ యవన కాలములో సంతోషిస్తూ, లేకపోతే యవన కాలములో నీ దేహమును చెరుపుకుంటూ ఉండేటువంటి దానికోసము దేవుడు నీకు ఇటువంటి శ్రేష్టమైన జీవితాన్ని ఇవ్వలేదు. అందుకే ప్రసంగి భక్తుడు ఆ రీతిగా ఖచ్చితంగా హెచ్చరికలతో మనతో మాట్లాడుతున్నటువంటి మాటలు. ఇలా జీవిస్తూ ఉంటే ఆ తర్వాత ఒక రోజున భయంకరమైనటువంటి దినాలు రాబోతూ ఉన్నాయి. ఆ భయంకరమైనటువంటి దినాలు గూర్చినటువంటి మాటలు 12వ అధ్యాయం ప్రసంగిలో మనం చూస్తే అక్కడ ఏం రాయబడిందంటే, దుర్దినములు రాకముందే ఇప్పుడు వీటి యందు నాకు సంతోషము లేదని నీవు చెప్పు సంవత్సరములో రాకముందే అని వ్రాయబడుతుంది. వేటి యందు సంతోషము లేదు అని అంటే, ఆ యొక్క 11వ అధ్యాయము 9వ వచనాల్లో 10వ వచనాలు మనం చదువుకున్నటువంటి మాటల్లో అన్నటువంటివి ఏమిటి? ఆ యొక్క యవన కాలమందు సంతోషించటము, తమ హృదయమునకు సంతుష్టిగా ఉండనివ్వటము, తన కోరిక చొప్పున తన దృష్టికి ఇష్టం వచ్చినట్లుగా ప్రవర్తించడము, వీటన్నిటిని బట్టి కూడా 12వ అధ్యాయంలో రాస్తున్న మాట, భయంకరమైన దుర్దినములు రాకమునిపే, ఆ దుర్దినాలు రాకమునిపే వీటి యందు ఇప్పుడు వీటి యందు నాకు ఏమి లేదని చెప్తున్నాడు, సంతోషము లేదని. అంటే లోకములో ఉన్నటువంటి ఇవన్నీ కూడా అల్పకాల సుఖభోగములే అని దాని అర్థం. మనుషుడు ఈ రోజున ఇటువంటి అల్పకాల సుఖభోగముల కోసము ప్రయాసపడుతున్నాడు, తన ధనాన్ని వెచ్చిస్తున్నాడు. ఆ తర్వాత తనకు కావలసినటువంటి వాటి కోసం ఏమైనా చేయటానికి మనుషుడు అడుగు ముందుకు వేస్తున్నాడు తప్ప, దేవుని యందు భయముతో భక్తితో జీవించాలన్నటువంటి ఆ యొక్క ఆశ, ఆసక్తి అనేటువంటిది క్రైస్తవుని జీవితంలో లేదు. యవనస్తుల్లో అయితే అంతకన్నా ఏమాత్రము కూడా కాస్తంతైనా కూడా భయము భక్తి లేనటువంటి జీవితాలు జీవించేటువంటి వారు ఈ లోకంలో లేకపోలే. అందుకే పరిశుద్ధ గ్రంథమైన బైబిల్లో ఈ రీతిగా సెలవిస్తోంది, వీటి యందు దుర్దినములు రాకముందే ఇప్పుడు వీటి యందు నాకు సంతోషము లేదని నీవు చెప్పు సంవత్సరములు రాకముందే, ఆ తర్వాత తేజస్సునకును సూర్యచంద్ర నక్షత్రములకును చీకటి కమ్మకముందే, వాన వెలిసిన తర్వాత మేఘములు మరలా రాకముందే, నీ బాల్య దినములందే నీ సృష్టికర్తను స్మరణకు తెచ్చుకునుము అని దేవుని వాక్యం స్పష్టంగా బోధిస్తుంది. చూడండి, ఎప్పుడు స్మరణకు తెచ్చుకోవాలి? నీ బాల్య దినములందే నీ సృష్టికర్తను నీవేం చేసుకోవాలి? స్మరణకు తెచ్చుకోవాలని పరిశుద్ధ గ్రంథమైన బైబిల్ చెప్తుంది. అంటే నీవు జీవించినటువంటి నీ యవన కాలములో నీవు అనుభవించినటువంటి ఆ యొక్క సంతోషము, నీవు అనుభవించినటువంటి నీ యొక్క కోరిక చొప్పున నీ హృదయము విషయంలో అన్నిటిని బట్టి కూడా ఇప్పుడు నాకు సంతోషము లేదు అనేటువంటి ఆ సమయం ఎప్పుడంటే, దుర్దినములు రాకమునిపే వీటి యందు నాకు సంతోషము లేదనియు, అలాగే ఆ యొక్క ఆ సంవత్సరాలు కూడా నీవు చెప్పు సంవత్సరం రాకముందే, తేజస్సునకు సూర్య చంద్ర నక్షత్రములను చీకటి కమ్మకముందే, వాన వెలిసిన తర్వాత మేఘములు మరలా రాకముందే,
నీ బాల్య దినముల యందే నీ సృష్టికర్త నువ్వేం చేయమంటున్నాడంటే స్మరణకు తెచ్చుకో, అంటే జ్ఞాపకానికి తెచ్చుకోమని చెప్తున్నాడు. నిన్ను నన్ను సృష్టించినటువంటి సృష్టికర్తను ఎవరైతే మర్చిపోతారో అటువంటి వారితో దేవుడు మాట్లాడుతున్నమాట. మనం ఏం చేయాలంటే నీ బాల్య వయసులోనే నీ దేవుణ్ణి ఏం చేసుకోమంటున్నాడంటే జ్ఞాపకమునకు తెచ్చుకోమని చెప్తూ ఉంటున్నాడు. ఎందుకు అని అంటే బాల్య దినములందు నుండి కూడా మనము మన సృష్టికర్తను జ్ఞాపకం తెచ్చుకుంటూ ఆయన యందు భయము భక్తి కలిగి జీవిస్తూ ఉంటే ఇటువంటి యవన కాలంలో మన దేహమును చెరిపివేసేటువంటి అలవాట్లు, చెరిపివేసేటువంటి కార్యాలు, తలంపులు, వ్యాకులం, హృదయములో ఎటువంటి అవాంఛనీయమైనటువంటి తలంపులు రానియకుండా దేవుడు మనల్ని ఏం చేయగలుగుతాడంటే భద్రపరచగలుగుతాడు. అందుకే నీ బాల్య దినములందే నీ సృష్టికర్తను స్మరణకు తెచ్చుకోవాలి అనేటువంటి మాటలు చెప్తున్నాడు. ఆ 12వ అధ్యాయము అలా చదువుకుంటూ వస్తే 7వ వచనం వరకు కూడా ఎన్నో భయంకరమైనటువంటి విషయాలు అక్కడ మనకు కనిపిస్తున్నాయి. అవన్నీ కూడా అంత్య దినాల్లో జరిగేటువంటి కార్యాలు. ప్రస్తుత దినాల్లో మనము అటువంటి వాటిని మనం కళ్ళారా చూస్తూ ఉన్నాం. ఆ యొక్క 7వ వచనం వరకు ఉన్నటువంటి మాటలన్నీ కూడా అలాగే ఉన్నాయి. అందుకే జ్ఞాని అయినటువంటి ప్రసంగి ఈ రీతిగా చెబుతున్నాడు, వ్యర్థము, అన్నీ కూడా వ్యర్థమే, సమస్తము కూడా వ్యర్థమే అని ఈ యొక్క ప్రసంగిలో ఉన్నటువంటి వాటిని ఎన్నో విషయాలు రాశారు. అందులో ఉన్నటువంటి వాటి కోసము మనుషుడు ఈ రోజున ఎన్నో ప్రయాసపడుతున్నాడు, ఎంతగానో తన కష్టాన్ని పడుతూ ఉన్నాడు. అయితే వాటి వలన ఏమాత్రము ప్రయోజనము లేదు, అదంతా కూడా వ్యర్థము వ్యర్థము వ్యర్థమని ఆ యొక్క ప్రసంగి భక్తుడు చెప్తూ ఉంటున్నాడు. ఎందుకంటే అదే అధ్యాయం 11వ అధ్యాయంలో 8వ వచనంలో కనుక మనం చదువుకుంటూ వస్తే, ఒకడు చాలా సంవత్సరములు బ్రతికిన ఎడల చీకటి గల దినములు అనేకములు వచ్చునని ఎరిగి ఉండి తాను బ్రతుకు దినములన్నీ సంతోషముగా ఉండవలను, రాబోనదంతయు కూడా వ్యర్థమే అని చెప్తున్నాడు. ఎందుకంటే బ్రతికేటువంటి దినాలన్నీ కూడా ఎలా ఉండాలి మనం అంటే సంతోషంగా ఉండాలి. అయితే ఈ 12వ అధ్యాయంలో ఏముంది? దుర్దినములు రాకమునిపే వీటి యందు నాకు సంతోషము లేదు అంటే నీకు నిజమైన సంతోషం ఎక్కడ గొలగాలి అంటే దేవుని యందే నీకు సంతోషము, ఆయనను బట్టే నీవు ఆనందించేటువంటి వ్యక్తిగా ఉండాలి. మరి అలా ఉండాలంటే ఆ దేవుని యందు నీకేం ఉండాలంటే భయము భక్తి ఉండాలి అనేటువంటి సత్యాన్ని పరిశుద్ధ గ్రంథమైనటువంటి బైబిల్లో మనకు సెలవిస్తుంది. అదే విలాప వాక్యముల్లో 3వ అధ్యాయం 27వ వచనంలో ఒక మాట వ్రాయబడింది. అది ఏమిటినంటే యవనస్తును గురించి మరలా అక్కడ ఏం చెప్తున్నాడంటే యవ్వన కాలమున కాడి మోయిట నరునికి మేలు అని చెప్తున్నాడు. అంటే మనుష్యుడు యవ్వన కాలంలోనికి వచ్చిన తర్వాత ఎవరి కాడి మోయాలంటే దేవుని కాడి మోయిట నరునికి మేలని చెప్తున్నాడు. ఆ మాటల్లో నిజంగా యవ్వన ప్రాయములు ఉన్నటువంటి బిడ్డలు ఎలా ఉండాలి అని అంటే దేవుని కొరకు ఉపయోగపడేటువంటి ఒక మంచి బలమైనటువంటి సాధనాలుగా ఉపయోగపడాలి. సంఘములో ఒక బలమైనటువంటి స్తంభముల వలె వారు నిలబడి ఉండాలి. దేవుని యొక్క మందిరములో పచ్చని ఒలీవ చెట్ల వలె వారు ఉంటూ ఉండాలి. అప్పుడు ఆత్మీయతలో వారు ఒక మంచి ఔన్నత్యమైనటువంటి స్థితిలో వారు కలిగి బ్రతుకుతూ ఉంటారు. నరుడు దేవుని కాడి మోయట లేదు, మోయకపోతే ఆ వ్యక్తి ఏం చేస్తున్నాడంటే దేవుణ్ణి దుఃఖపెడుతూ ఉంటాడు. అంతేకాకుండా తన కుటుంబాన్ని కూడా దుఃఖపెడుతూ ఉంటాడు. తన ఇంటిలో నెమ్మది లేనియకుండా, సమాధానము లేకుండా, తను జీవించేటువంటి చెడు నడవడికలను బట్టి, తను ఆలోచించేటువంటి ప్రతి యొక్క చెడు ప్రవర్తన ఆలోచన విధానమును బట్టి నిజంగా ఆ కుటుంబం ఎంతగానో దుఃఖానికి పాత్రులవుతూ ఉంటారు. ఆ కుటుంబంలో నెమ్మది ఉండదు, సమాధానం ఉండదు, సంతోషం ఉండదు. కారణం యవ్వన ప్రాయములో ఉన్నటువంటి నీవు చేసేటువంటి ఆ యొక్క పనికిరానటువంటి కార్యాలను బట్టి, నీలో వచ్చేటువంటి ఆ యొక్క దుష్ట ఆలోచనలను బట్టి నీ కుటుంబీకులందరినీ కూడా నీవు దుఃఖంలో నడిపిస్తూ ఉంటావు. ఆ రీతిగా ఉండకూడదునని ఆ యొక్క ప్రసంగి భక్తులు రాసినటువంటి మాటలు ఏమిటంటే, నీ బాల్యమునందే నీ సృష్టికర్తను స్మరణకు తెచ్చుకోమని చెప్తూ ఉన్నాడు. ఎందుకంటే బాల్య వయసులో గనక నీవు దేవుని మార్గంలో నడవకపోతే, బాల్య దినములందే నీ సృష్టికర్తను స్మరణకు తెచ్చుకోకపోతే, నిజముగా నీవు పెద్ద అయిన తర్వాత, అనగా నీవు యవ్వన ప్రాయంలోకి వచ్చిన తర్వాత నీ కుటుంబానికి ప్రయోజనం ఉండదు, నీ వలన నీ దేవునికి ప్రయోజనం ఉండదు. కారణము నీవు వేసే ప్రతి అడుగు కూడా అది దేవునికి అనుకూలమైనటువంటి అడుగులుగా ఉండవు, కానీ సాతానునికి అనుకూలమైనటువంటి అడుగులు వేస్తూ నీ యొక్క జీవితము పాపపు బ్రతుకులోనికి నెట్టు వేసుకుంటూ వెళ్ళిపోతూ ఉంటావు. అందుకే దేవుని వాక్యం ఏ రీతిగా సెలవిస్తుందంటే,
యవన కాలంలో ఉన్నటువంటి నీవు దేవుని యొక్క కాడిని మోయటానికి నీవు సిద్ధపడి ఉండాలి. ఈ యొక్క విషయాన్ని నీవు జ్ఞాపకం పెట్టుకోవాలి. అందుకే ఆ యొక్క సామెతల గ్రంథంలో మనం చూస్తే 22వ అధ్యాయం 6వ వచనంలో ఒక మాట వ్రాయబడింది. బాలుడు నడవవలసినటువంటి త్రోవను వానికి నేర్పుము, వాడు పెద్దవాడైనప్పుడు దాని నుండి తొలగిపోవడం అనేటువంటి మాటలు మనకు అక్కడ కనిపిస్తున్నాయి. బాలుడు ఏ విధంగా నడవాలో ఆ నడవవలసినటువంటి త్రోవను వానికి ఏం చేయాలంటే నేర్పాలి. ఎవరు నేర్పాలి అంటే ఆ యొక్క తల్లిదండ్రులు బిడ్డల పట్ల ఒక బాధ్యత కలిగి ఆ బాధ్యతతో కూడినటువంటి ఆ యొక్క జీవితాన్ని ఆ యొక్క బిడ్డలకు నేర్పించేటువంటి వారుగా వారు ఉండాలి. అప్పుడే బాలుడు నడవవలసిన త్రోవను మనకి నేర్పించేటువంటి తల్లిదండ్రిగా నీ ఉంటే వాడు పెద్దవాడినప్పుడు కూడా దాని నుండి తొలగిపోకుండా దేవుని అందరి భయముతో భక్తితో ఆ వ్యక్తి జీవించడానికి దేవుడు సహాయం చేస్తూ ఉంటాడు. కొంతమంది తల్లిదండ్రులు బిడ్డలను విచ్చలవిడిగా విడిచిపెట్టేస్తూ ఉంటారు. ఎటువంటి ఒక భయముతో కూడినటువంటి జీవిత విధానం, ఒక క్రమశిక్షణ అనేటువంటిది వారిలో కనిపించకుండా వారిని అలా వదిలేసి ఉంటారు. అయితే వారు పెద్దవారైనప్పుడు వాడు ఎన్నో పర్యాయాలు చెడిపోతూ ఉంటారు. తల్లిదండ్రుల మాట వినక తల్లిదండ్రులను దుఃఖపెడుతూ ఎంతగానో వారిని హింసించేటువంటి వారుగా కూడా తయారైనటువంటి దినాల్లో ఈ రోజున యవనస్తులు ఆ రీతిగా వారి యొక్క జీవితాన్ని మార్చుకుని వెళ్ళిపోతూ ఉన్నారు. నా ప్రియమైనటువంటి దేవుని బిడ్డలారా, ఒక కుటుంబ వ్యవస్థలో దేవుడు తల్లిని తండ్రిని ప్రేమించి వారి దాంపత్య జీవితంలో వారికి ఇచ్చినటువంటి బిడ్డల విషయంలో ఎంత నీవు బాధ్యత కలిగి జీవించగలుగుతావో, బాల్యము నుండే బాల్యకాలం మొదలుకునే నీ జీవితం, నీ బిడ్డల జీవితం నిజంగా నీవు చక్కదిద్ది ఆ యొక్క బిడ్డలను దేవునికి పరిచయం చేసి యవన కాలంలో ఆయన కాడిని మోసేటువంటి బిడ్డలుగా నీవు చేయగలిగితే నిజంగా మీకు మించినటువంటి తల్లిదండ్రులు నిజంగా దానిని బట్టి దేవుడు సంతోషించేటువంటి రీతిగా మీరు బ్రతకటానికి దేవుడు కృప చూపెట్టగలుగుతూ ఉంటాడు. అందుకే బాలుడు నడవవలసిన త్రోవను మనకి నేర్పమంటున్నాడు. వాడు పెద్దవాడినప్పుడు దాని నుండి తొలగిపోడు అనేటువంటి మాటలు చక్కగా వ్రాస్తూ ఉంటున్నాడు. ఎందుకంటే మనం బ్రతికేటువంటి యొక్క దినాలు చాలా కొద్దిగా దినాలే. ఎందుకు అని అంటే బైబిల్ గ్రంథం ఈ రీతిగా సెలవిస్తారు. మనుషుని యొక్క ఆయుష్ 70 సంవత్సరాలు, లేకపోతే అధిక బలము నెడల 80 సంవత్సరాలు. అది కూడా ఆయాసమే దుఃఖమే అని దేవుని వాక్యం సెలవిస్తోంది. కాబట్టి ఈ దేవుని వాక్యం ఏం సెలవిస్తుందంటే వాటి వైభవము ఆయాసము దుఃఖమే అది త్వరగా గతించిపోయేటువంటి దినాలుగా దేవుని యొక్క వాక్యములో మనం తెలుసుకుంటూ ఉన్నాం. కాబట్టి మన జీవిత కాలంలో ఇంకా సమయం ఉంది. వృద్ధాప్యంలో దేవునిలోనికి వస్తాను, వృద్ధాప్యంలో దేవుని మాటలు వింటాను అని అంటే అది కుదిరే పని కాదు. ఒకవేళ ఈ రాత్రే దేవుడు తన ప్రాణాన్ని కనుక తీసుకుంటే అటువంటి సమయంలో ఎవరు ఏం చేయలేరు. అందుకే దేవుని యొక్క మాటలకు యవన ప్రాయములు ఉన్నటువంటి బిడ్డలేక దేవుని వాక్యాన్ని వింటున్నటువంటి ప్రతి వారు కూడా ఆ వాక్యాన్ని వినాలి, వాక్యానుసారంగా జీవించడం నేర్చుకోవాలి. అందుకే నీవు బ్రతికేటువంటి నీ ఆయుష్కాలం భూమి మీద 70 సంవత్సరాలే, లేకపోతే నీకు ఇంకా శరీరంలో బలం ఉంటే 80 సంవత్సరాలని చెప్తున్నాడు. కాబట్టి ఆ వయస్సు ముడిగిపోయిన తర్వాత కాదు, కానీ నీ బాల్య దినముల నుండి నీ యొక్క సృష్టికర్తను నీవేం చేస్తూ ఉండాలంటే స్మరణకు తెచ్చుకుంటూ ఉండాలి అనేటువంటి మాటలు పరిశుద్ధ గ్రంథంలో మనం చూస్తూ ఉంటున్నాం. కాబట్టి ఆ రీతిగా మనం బ్రతకడానికి ప్రయాసపడుతూ ఉండాలి. మనం పరిశుద్ధ గ్రంథంలో మనం చూస్తే యోసేపును గురించినటువంటి విషయాలు ఎంతో చక్కగా ఉన్నాయి. తన అన్నలైనటువంటి వారు తనను బానిసగా మరొక దేశానికి అమ్మివేసినప్పుడు కూడా దేవుడు యోసేపుకు ఏమై ఉన్నాడంటే ఆయనకు తోడుగా ఉండెను అని దేవుని యొక్క వాక్యం సెలవిస్తారు. ఆయన తోడుగా ఉన్నాడు కాబట్టే అతడు వర్ధిల్లుచు తన యజమానుడైనటువంటి ఆ ఐగుప్తీయుని యొక్క ఇంట ఉండటానికి దేవుడు కృప చూపెట్టాడు. చూడండి ప్రియమైనటువంటి దేవుని బిడ్డలారా, ఆ యొక్క తన సొంత కుటుంబీకులు తనను అమ్మివేసి గోతుల్లో పడివేసి చాలా హింసలు పెట్టి పంపివేసిన తర్వాత కూడా దేవుడు మాత్రము యోసేపును ఎప్పటికీ కూడా చేయి విడిచిపెట్టలేదు. చేయి విడిచిపెట్టకుండా అతనికి తోడై ఉండేను అని దేవుని వాక్యం సెలవిస్తారు. ఎందుకంటే యోసేపు యవన కాలంలో ఉన్నటువంటి ఆ దినాలలో ఎటువంటి పాపమును కూడా చేయనటువంటి వాడు, పాపము నుండి పారిపోయినటువంటి వ్యక్తిగా యోసేపు యొక్క జీవితంలో మనం చూస్తున్నాం. అనగా యవన ప్రాయములు ఉన్నటువంటి ప్రతి యవనస్తుడు కూడా యోసేపును మాదిరికరంగా పెట్టుకోవాలి. యోసేపు జీవితం ఎలాగుందో అటువంటి జీవితాన్ని జీవించడానికి ప్రతి యవనస్తుడు కూడా అడుగు ముందుకు వెయ్యాలి. ఎందుకంటే ఆ యవనస్తుని యొక్క జీవితంలో కూడా ఎవరు తోడుగా ఉండాలి అంటే దేవుడు తోడుగా ఉండాలి అని కోరుకోవాలి. ఎందుకు అంటే అతడు నడువి ఆ యొక్క యెహోవా తండ్రి దేవుని యొక్క కాడిని మోయటానికి
ఆ యొక్క యవనస్తుడు ఇష్టపడాలి. ఆ యొక్క ఇష్టపడిన తర్వాత దేవుడు అతనికి తోడుగా ఉండగలుగుతాడు. అప్పుడు ఆ వ్యక్తి కూడా యోసేపు వలె దినదినము వర్ధిల్లేటువంటి ఆ గొప్ప ధన్యకరమైనటువంటి జీవితాన్ని ఆ బిడ్డలకు అనుగ్రహిస్తూ ఉంటాడు. కాబట్టి యవన ప్రాయములో ఉన్నటువంటి నీవు ఈ లోకములో ఉన్నటువంటి వాటిని గూర్చినటువంటి ఇచ్చలు, లోకానుసారమైనటువంటి ఆశలను బట్టి నీవు దారి తప్పిపోతివో నీ జీవితము భయంకరంగా ఉంటాయి. అదే రీతిగా క్రొత్త నిబంధన గ్రంథంలో కూడా మనం చూస్తే తప్పిపోయినటువంటి కుమారుడు కూడా మనకు జ్ఞాపకం వస్తున్నాడు. ఆ తప్పిపోయిన కుమారుడు కూడా ఎలాగున్నాడు, ఎలా జీవించాడంటే తండ్రి యొద్ద ఉన్నంత కాలము కూడా చక్కగానే ఉన్నాడు. అయితే ఎప్పుడైతే తన తండ్రి ఆస్తిలో భాగం తీసుకొని దూరదేశానికి వెళ్ళిపోయాడు, అక్కడ దుర్వ్యాపారములు చేశాడు. దుర్వ్యాపారము చేసినటువంటి ఆ కారణాన్ని బట్టి తన దగ్గరున్న సొమ్మంతా కూడా వెళ్ళిపోయాడు. అతడు కనీసం తినటానికి ఆహారం కూడా దొరకలేనటువంటి పరిస్థితి, పందులు మేపేటువంటి దుస్థితిలోనికి వెళ్ళిపోయాడు. అటువంటి భయంకరమైనటువంటి స్థితిలోనికి వెళ్ళిపోయిన ఆ యొక్క కుమారుడు విషయంలో మనం ఆలోచన చేస్తే, తన తండ్రి ఏంటైతే ఒక మంచి సంపన్నమైనటువంటి కుటుంబము, తన తండ్రి ఇంట కూలి పని చేసేవారికి మంచి ఆహారం దొరుకుతుంది. అయితే అదే తండ్రికి పుట్టినటువంటి ఈ కుమారునికి కనీసం తినటానికి సరైనటువంటి ఆహారం కూడా లేని పరిస్థితిలో వెళ్ళిపోయాడు. ఏం కారణం అంటే తన యవ్వన ప్రాయంలో సుఖించటానికి, సంతోషించడానికి, తన హృదయమందు సంతుష్టిగా ఉండనిచ్చుకోవడానికి వెళ్ళిపోయాడు. తన దేహాన్ని చెరుపుకున్నాడు. హృదయంలో నుండి వ్యాకులత ప్రారంభమయ్యాడు. అయ్యో, నేను లేచి నా తండ్రి ఇంటికి నేను వెళ్ళిపోతా, అతని యొక్క ఇంటిలో అతని యొద్ద ఉన్నటువంటి కూలివాణిలో ఒక్క కూలివాణిగా నేను బ్రతికి తెచ్చాలి, నా కడుపుకి కాస్త ఆహారం అంటూ నాకు దొరుకుతుంది. ఎంత దయనీయమైనటువంటి స్థితిలో ఆలోచన చేయాలి. అంటే ఆ వ్యక్తి అంత దీనంగా ఆలోచిస్తూ ఉన్నాడంటే తను చేసినటువంటి తప్పును తెలుసుకుంటూ ఉన్నాడు, పశ్చాత్తాపడుతూ ఉన్నాడు. అటువంటి జీవితము తనకు ముందే అటువంటి ఆలోచన రాకపోయి ఉండింటే ఇటువంటి దుస్థితి వచ్చి ఉండేటువంటిది కాదు. నేడు యవన ప్రాయంలో ఉన్నటువంటి అనేక మంది యవనస్తులు చేసేటువంటి తప్పు కూడా ఇదే. తల్లిదండ్రుల యొక్క మాటలు వినక వారి సొంత ఆలోచనలు, సొంత తలంపులు, సొంత ప్రయత్నాలు ఏవేవో చేస్తూ ఉంటారు. దుర్వ్యాపారానికి వారి యొక్క వారి యొద్ద ఉన్నటువంటి ధనాన్నంతా కూడా వ్యర్థం చేసేటువంటి వారు లేకపోలే. అటువంటి వారు దుఃఖానికి పాత్రలవుతారు తప్ప తల్లి తండ్రిని సంతోషపెట్టేటువంటి వారుగా మాత్రం ఉండరు. ఎందుకంటే దేవుని యొక్క పరిశుద్ధ గ్రంథమైనటువంటి బైబిల్లో ప్రతి వ్యక్తిని గూర్చి, ప్రతి ఒక్క సందర్భమును గూర్చి కూడా మన జీవితములకు ఏ వాక్యం అవసరమో ఆ మాటలన్నీ కూడా దేవుడు ఇందులో వ్రాసి ఉంచాడు. కాబట్టి నా ప్రియమైనటువంటి వాళ్ళారా, దేవుని యొక్క సన్నిధిలో దేవుని పేరు పెట్టుకొని జీవిస్తున్నటువంటి మన కుటుంబాలలో తల్లిదండ్రులు బిడ్డల పట్ల ఒక బాధ్యత కలిగి జీవించాలి. ఆ బిడ్డలు బాల్యము నుండి దేవునిని జ్ఞాపకం తెచ్చుకునేటువంటి ఆ మంచి మార్గములు నడిపించేటువంటి విధంగా ఉండాలి. తల్లిదండ్రులుగా బిడ్డల పట్ల మనకి ఎన్నో ఆశలు ఉంటాయి, ఎన్నో కోరికలు ఉంటాయి. నా బిడ్డ ఫలానా మంచి ఉన్నతమైన చదువులు చదవాలి, ఒక మంచి ఉన్నతమైనటువంటి ఉద్యోగాలు స్థిరపడాలి. ఈ ఆలోచనలన్నీ కూడా మంచివే. అదే సమయంలో నా బిడ్డ నన్ను సృష్టించినటువంటి నా సృష్టికర్త అయినటువంటి నా దేవుణ్ణి కలిగి జీవించాలి అనేటువంటి ఆలోచన తల్లిదండ్రుల్లో రావాలి. అప్పుడు నీ బిడ్డలకు చదువుతో పాటు, జ్ఞానంతో పాటు, విద్యతో పాటు, అన్నిటితో పాటు నీ దేవుణ్ణి కూడా నీవు పరిచయం చేస్తే ఆ పరిచయమే ఒక రోజున నీ బిడ్డకు ఒక మంచి భవిష్యత్తు, ఒక మంచి స్థితిని ఆ దేవుడే నీ కల్పిస్తూ ఉంటా. తల్లిదండ్రులుగా మీరు బిడ్డలకు ఆస్తి సంపాదించకపోయినా పర్వాలేదు, అంతస్తులు సంపాదించకపోయినా పర్వాలేదు, కానీ నిత్యమైనటువంటి దేవుడు, నిజమైనటువంటి దేవుడు, లోకరక్షకుడైనటువంటి ఆ యేసుక్రీస్తును గనక సంపాదించి నీవు నీ బిడ్డలకు ఇస్తే దానికి మించినటువంటి ధన్యత, యోగ్యత, భాగ్యమైనటువంటి జీవితము ఈ లోకములో ఇంకొకటి లేదు. ఎందుకంటే ఇహ సంబంధమైనటువంటి వాటిని గూర్చి బిడ్డల పట్ల మీరు పడేటువంటి తపన, మీరు ఆలోచించేటువంటి ఆలోచన విధానాలు ఎన్నో ఉన్నతంగా ఉంటాయి. అయితే దేవుని విషయానికి వస్తే ఆ యొక్క విషయంలో బిడ్డల పట్ల ఎంత మాత్రము కూడా ఆలోచనటువంటిది తల్లిదండ్రులు చాలామందిలో లేదు. ఎందుకంటే తల్లిదండ్రులు కూడా బిడ్డలను ఏం చేస్తున్నారంటే చాలా మట్టుకు వారిని నిర్లక్ష్యం చేస్తూ ఉన్నారు. వారిని నడవలసినటువంటి త్రోవల్లో వారిని నడిపించలేకపోతూ ఉన్నారు. అందుకే కొద్ది రోజుల తర్వాత పోను యవన కాలం అంటూ వచ్చిన తర్వాత తల్లిదండ్రులను వారు ఏం చేస్తున్నారంటే విసర్జించేటువంటి ఆ మనస్తత్వంలోనికి వచ్చేస్తారు. దేవుడు అంటే తెలియనటువంటి ఆ యొక్క పరిస్థితుల్లోనికి యవనస్తులు వెళ్ళిపోతూ ఉన్నారు. ఆ రీతిగా ఉండకూడదు. నీవు నీ భర్త లేక నీవు నీ భార్య మాత్రం పరలోక రాజ్యానికి వెళ్ళి నీ బిడ్డలు ఇక్కడే విడువబడి నరకానికి వెళితే
అది ఎంత భయంకరమైనటువంటి దినమో, అది ఎంత భయంకరమైనటువంటి దుస్థితితో ఆలోచించారు. మనమందరూ కూడా వెళితే పరలోక రాజ్యానికి కుటుంబాలుగా మనం అందులో దేవుని యొక్క మనం కలుసుకునేటువంటి వారుగా మనం ఉండాలి. ఆ రీతిగా బ్రతకడానికి మనం ప్రయాసపడాలి. అంటే యవన కాలంలోనికి వచ్చినటువంటి నీ బిడ్డలు తొట్టిల్లిపోకూడదు అని అంటే వారు పుట్టినప్పుడు బాల్యమునందే, నిజంగా బాల్యకాలము నుండే వారికి ఏం చేయాలంటే మన యొక్క సృష్టికర్తను జ్ఞాపకము తెచ్చుకునేటువంటి ఆ మంచి జీవిత విధానములో వారు నడిపించేటువంటి విధంగా ఉండాలి. ఎందుకంటే ఈ దినాలు ఎటువంటివి అంటే భయంకరమైనటువంటి దినాలు. దేవుని వాక్యం సెలవిస్తా, దుర్దినములు రాకమునిపే ఇప్పుడు వీటి యందు నాకు సంతోషము లేదు అని నీవు చెప్పు. సంవత్సరములు రాకముందే నీ బాల్య దినములందే నీ సృష్టికర్తను స్మరణకు తెచ్చుకో. ఎంత చక్కని మాట చెప్తున్నాడు. ఇది హెచ్చరిక. దుర్దినాలు రాక మునిపే నీవు ఇటువంటి పాపపు జీవితంలో జీవిస్తూ దుర్దినములు వచ్చేసాయి అంటే ఇంకా ఆ దుర్దినముల్లో నీవు నీ దేవుని జ్ఞాపకం తెచ్చుకోలేవు. ఆ దేవుని సన్నిధిని నీవు అనుభవించలేవు. దేవుని యొక్క ప్రత్యక్షత నువ్వు ఎంత మాత్రము కూడా రుచి చూడలేవు. అందుకే దేవుని వాక్యం ఏం సెలవిస్తా అంటే నీ బాల్య దినములంది నిన్ను సృష్టించిన నీ సృష్టికర్తను కనుక నీవు స్మరణకు తెచ్చుకుంటే నిజంగా నీవు ధన్యుడు. ఆయన యొక్క కాడిని మోయలేవా అని దేవుడు ప్రశ్న వేస్తున్నాడు. ఆయన కాడిని మోసేటువంటి బిడ్డగా నీవు జీవించాలి. ఆ రీతిగా నీవు ఎప్పుడైతే జీవించగలుగుతావో దేవుణ్ణి సంతోషపెడతావు, నీ కుటుంబాన్ని సంతోషపెడతావు, నీ సంఘాన్ని సంతోషపెడతావు. అన్ని విధాలు కూడా దేవుని యొక్క దీవెన ఆశీర్వాదాలు నిన్ను బట్టి నీకు, నీ కుటుంబానికి యావత్తు కూడా దేవుడు మెండుగా అనుగ్రహించడానికి దేవుడు సంతోషించేటువంటి వాడుగా ఉంటాడు. కాబట్టి నీ యవన ప్రాయంలో నీవు ఎలా ఉండాలంటే దేవుని యొక్క కాడిను మోసేటువంటి వ్యక్తిగా ఉంటూ నీవు జీవించినట్లయితే దేవుని యొక్క కృపకు నీవు పాత్రలు అవ్వగలుగుతావు. ప్రార్థన చేసుకుందాం. మహాఘనత వహించిన మా ప్రియ పరలోకపు తండ్రి, మహోన్నతుడైన మా దేవ, మీ యొక్క ప్రశస్తమైనటువంటి నామమును బట్టి మిమ్మల్ని స్తుతిస్తూ ఉంటున్నా. ఇవ నా తండ్రి ప్రభువా, ఈ యొక్క విశ్రాంతి దినమున యవనస్తుడు ఎలా జీవించాలో, ఎలా బ్రతకాలో తండ్రి మీరు నేర్పించారు. యవన ప్రాయములోనికి వచ్చి అటువంటి బిడ్డలు ఎంతోమంది పాపపు జీవితంలో జీవిస్తున్నారు. మీ కాడిన మోయలేనటువంటి పరిస్థితుల్లో ఉన్నారు ప్రభువా. అందుకే దుర్దినములు రాకమునిపే, ఇప్పుడు నాకు వీటి యందు సంతోషము లేదని చెప్పు సంవత్సరములు రాకమునిపే బాల్యమునందే నీ సృష్టికర్తను స్మరణకు తెచ్చుకోమని ప్రసంగి ద్వారా మీరు మాకు తెలియజేస్తున్నారు. అటువంటి మంచి ఆలోచన, మంచి జీవిత విధాన శైలి ప్రతి ఒక్కొక్క యవనస్తుల్లో కూడా మీరు పుట్టించండి నాయన. వారిలో ఉన్నటువంటి ప్రతి పాపపు కట్ల నుంచి వారికి విడుదల కలుగు చేయండి. వారిలో ఉన్నటువంటి సాతాను యొక్క ఆలోచనలన్నింటినీ కూడా మీరు తీసివేయమని ప్రార్థిస్తున్నా. మీ నామమునకు మహిమ కలిగించేటువంటి బిడ్డలుగా మీ సన్నిధిలో పచ్చని ఒలివ చెట్ల వల్లే వారు నైనా ఎదిగి ఫలించడానికి మీరు కృప చూపెట్టమని ప్రార్థిస్తూ ఉంటున్నాం. అటువంటి నైనా మంచి జీవితాలు నీ బిడ్డలు అనుభవించడానికి మీరు కృప చూపెట్టండి. మరి అదేవిధంగా నా తండ్రి ఈ సమయంలో ప్రపంచమును యావత్తు వణికిస్తున్నటువంటి ఆ యొక్క కరోనా వైరస్ యొక్క ప్రభావమును మీరు నిర్మూలన చేయమని ప్రార్థిస్తూ ఉంటున్నా. మీ రక్తము ద్వారానైనా మీరు నిర్మూలపరచండి తండ్రి, నిర్మూలపరచండి దేవా. దాని బారిన పడినటువంటి ఎంతోమంది బిడ్డలు నా తండ్రి ప్రభా రోధిస్తూ ఉన్నారు, వేదనతో ఉన్నారు ప్రభా. ఆ కుటుంబాలకు నెమ్మదిని, సమాధానం, సంతోషమును మీరు దయచేయమని ప్రార్థిస్తూ ఉంటున్నా. మీ నామమునకు మహిమ కలుగునట్లుగా ప్రతి ఒక్కొక్క కుటుంబంలో కూడా మీ గొప్ప కార్యములు మీరు జరిగించండి. మీకు అసాధ్యమని ఏది కూడా లేదు ప్రభా, సమస్తమును సాధ్యమే. ఈ ప్రపంచమును యావత్తు కూడా మీ చేతులకు సమర్పిస్తున్నా ప్రభా. ప్రతి కుటుంబాన్ని కూడా మీరు నైనా రక్షించండి ప్రభా, మీరు కాపాడండి, భద్రపరచండి. మీరొక్కరేనా తండ్రి ప్రభా ఇటువంటి కార్యము చేయగలరు. ప్రతి వారికి నైనా విడుదల చేయగల శక్తిమంతుడు మీరొక్కరేనైనా. మీరే సహాయం చేసి బిడ్డలందరి కుటుంబాలను కూడా నైనా మీరు సంరక్షించి కాపాడి పోషించమని ప్రార్థన చేస్తూ ఉంటున్నా. మరొక్కసారి ప్రభా మీ యొక్క సన్నిధి ప్రత్యక్షతను అనుభవించడానికి మా అందరికీ కూడా మీరు సహాయం చేసి నడిపించమని, ప్రతి కుటుంబమును కూడా ప్రభా ఈ భయంకరమైనటువంటి దినాలలో మమ్మల్ని మేము నా తండ్రి పరిశోధించుకొని దేవా ఒక మంచి సిద్ధపాటు కలిగినటువంటి జీవితాలు మేమందరూ కూడా అనుభవించడానికి ప్రభా, దానిని బట్టి నైనా మీ కొరకు, మీ రాకడ కొరకు ఎదురు చూచేటువంటి ఒక మంచి నిరీక్షణ కలిగినటువంటి బిడలుగా మేమందరూ కూడా బ్రతకడానికి మాకు సహాయం చేసి కృప చూపెట్టి సమస్త ఘనత, మహిమ, ప్రభావములు మీరే పొందుకునమని నజరేయుడైన యేసుక్రీస్తు ప్రశస్త నామమున అడిగి వేడుకుంటున్నాను తండ్రి. ఆమెన్, ఆమెన్, ఆమెన్. అందరికీ వందనాలు.
ఉంచినావా ప్రభు యేసు కాడిని